이런 얘기가 있잖아. 뱀의 머리가 될래, 용의 꼬리가 될래. 여러분들 뭐가 되고 싶어요? 머리입니다. 뱀의 머리가 되고 싶어? 또 용 꼬리? 뱀의 머리. 꼬리. 저라면 꼬리가 되겠어요. 저는 뱀의 머리가 되면 올라갈 때가 안 보여요. 여러분 아랫사람들이랑 비교를 하게 돼. 아래를 내려다보게 되면서 그래 난 이만큼이라도 있으니까 내 기준점이 돼. 근데 꼬리가 되면요 몸통으로 갈 수 있는 기회가 생겨요. 그리고 머리까지 갈 수 있는 것도 보인단 말이야. 이게 정답은 아니에요. 여러분들 정답은 아니지만 나라면은 뱀의 머리보다는 용의 꼬리를 선택을 해서 무릎도 가보고 허리도 가보고 가슴까지 목까지 머리까지 한번 가볼 수 있는 보인단 말이야. 그러니까 위에를 보면서 일하려면은 용의 꼬리가 되는 게 맞아요.